హలో దోస్తులు, మనమైతే ఈరోజు లోడ్ వేసుకొని అయితే మహారాష్ట్రకు పోయినాం. లొకేషన్ అయితే బాగుంది కానీ రోడ్డు కొంచెం కన్స్ట్రక్షన్స్ జరుగుతున్నాయి కాబట్టి రోడ్డు బాగా డ్యామేజ్లు ఉన్నాయి. మహారాష్ట్ర ఎవరైనా పోతే మాత్రం రోడ్డు కొంచెం తక్కువ చేసుకొని పోండి. కొంచెం ఈ వీడియో కావాలంటే ఫుల్ వీడియో మన ఛానల్లో ఉంది. మన ఛానల్ని అయితే సబ్స్క్రైబ్ చేయండి. చూడండి ఒకసారి కన్స్ట్రక్షన్స్ జరుగుతున్నాయి. అక్కడక్కడ రోడ్డు బాగా డ్యామేజ్లు ఉన్నాయి. అడవిలో జర్నీ అయితే చాలా అంటే చాలా ఎంజాయ్ ఫీలింగ్ ఉంది. మీరు ఫుల్ వీడియో కావాలంటే ఖచ్చితంగా మన ఛానల్లో ఓపెన్ చేసి చూడండి. ఫుల్ వీడియో పెట్టినా ఇలానే ఇటువంటి వీడియోస్ కావాలంటే మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఖచ్చితంగా ఇటువంటి వీడియోస్ ఇంకా తీసి పెడతాను నేను. మీరైతే మన ఛానల్ని సబ్స్క్రైబ్ చేసిన మాత్రం మర్చిపోకండి. చూడండి, ఇక్కడ నుండి సిమెంట్ తీసుకుపోయి అందులో పోస్తుంది. వీడియో ఉంది, ఫుల్ వీడియో ఖచ్చితంగా మీరు చూడండి. ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకోండి.